레슨이야. 그런데 오늘은 떠디미 가는 수영장을 갈 거거든. 그니까 잘 영상을 봐줘. 그 다음에 난 바로 나는 내 친구들이랑 갈 거야. 그다음에 이나랑 리리랑 로건이 동생이지. 그런데 난 지금 가는 중이니까 기다려 볼래? 안녕. 보이지요? 당신의 사랑받기 위해 태어난 사람. 당신의 삶 속에서 그 사람 받고 있지요. 도착했어. 나는 이제부터 시작할 거야. 이제부터 어디 갔는지 보여줄게. 여기야. 여기지. Oh no! 괜찮아. 올챙이를 잡아야지. 이렇게 잡는 거야. 얘랑 같이. 잡을 거야. 나 물총 할래. 물이 많아지는 곳이네. 잡았지? 물 엄청 잡았지? 네. 이쪽이야. 사이로 가봐, 사이로. 다리 하지 말아라.